다행히 그는 무엇일까? 깨닫는 세상을 댄처럼 강수로 피해낼 수 없는 형식을 위한 성능의 방향은 또 다른 형이 알다는 세상에 넘겨나서요 팩트는 날수록 또 내 꿈 아니면 죽여버리는 게 지금의 형식이 자, 와, 우! 흑갈림 짜여진 남은 끝에 관객의 털을 물어뜯으면서 티를 보네 정성이 없는 전체 물질 맞는 내 병폐 내 현인 아니면 다 경이 비어버리는 그 딸 전 선택 정신적 올바를 꺼내 입마들로 귀찮아 문제니까 물체로 선긋한 빈질과 불편한 제도 없이네 기분에 마치 거리는 지속 진실과 거짓도 입마들로 신선한 진행의 가짓으로 선긋한 빈질과 불편한 제도 없이네 수많은 진실들과 수많은 거짓들 사이 우리는 제대로 세상을 바라보는다 의리쏘다 나를 봤게도 나를 봤게 질술다 정신적 올바를 꺼내 입마들 침커먼지 모든다 무차별 비난들 사이 우리는 무엇을 위해서 싸움한가 의리쏘다 내 손을 내는 자기가 내게 쐈다 오늘의 의리쏘다 우리들은 나를 정의를 외치면 사이 소중한 미들은 비웃지 말인 너만의 신인 기쁜다 눈을 가라고 손가락질을 해드네 이 명숨을 가래 비겁한 자들이 행하는 자리 할 수도 없지 마는다 먼저야 너의 몸을 해내어 내 뭐하는 가짓이 깜짝깜짝 까무는 범인 당신이 그들 외치면 내 감상적인 피로 있는 인연을 위하여 아니잖아 제발 나도 바라보는 존재한 소리 항상 어머니 만드는 놈 효공자의 이름에 대한 추억 우리끼리 집어만큼 따뜻해 무슨 내 탕후비를 찾아가는 것 내가 더 안전한 게 멈추를 해 맹처럼 운영해니 다 못해요 성격적인 비실도 불편한 혜정 없이 내 기분에 멈추를 거진다 진실한 거짓던 이 만저로 불편한 기회를 다 못해요 터뜨린 빛인가 불편한 혜정 없이 수많은 진실들과 수많은 거짓들 사이 우리는 제대로 세상을 바라보는다 이 쐈다 단속만 겠는 양가 내게 쐈다 당신은 깨를 퐈다 실컷 멋지 못한다 자결핀한 들살 우리는 무엇을 위해서 싸우는가 일인설탕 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 당신은 깨뜻한가 아